ప్రియమిత్రులకి నమస్తే అండి. ప్రియమిత్రులంటే గుర్తొచ్చింది. ఈరోజు, ఈరోజు స్నేహితుల దినోత్సవం గదండీ! మరి అందరికీ మిత్రులందరికీ స్నేహితుల దినోత్సవ శుభాకాంక్షలండి. హ్యాపీ ఫ్రెండ్‌షిప్ డే. నిజంగా చాలా సంతోషంగా ఉంటది గదా! ఇలాంటి విషెస్ చెప్తుంటే మిత్రులందరికీ చెప్తుంటే చాలా ఆనందంగా ఉంటుంది. ఈ సందర్భంగా మరి మీతో ముక్క చెప్పాలని ఉందండి. హాయ్! ఆలకించండి మరి. మనకి నిజమైన స్నేహితుడంటే మనల్ని మనస్ఫూర్తిగా ఇష్టపడేవాడు, అర్థం చేసుకునేవాడు మనల్ని. ఎలాంటి పరిస్థితుల్లోనూ అర్థం చేసుకునేవాడు. మన సంతోషాలనే కాదు, మన బాధలను కూడా పంచుకునేవాడు. ముఖ్యంగా మన అభివృద్ధిని కోరుకునేవాడు. మనస్ఫూర్తిగా కోరుకునేవాడు. అవునా కాదా? మరి అలాంటి మిత్రుల్ని మనం ఫ్రెండ్‌షిప్ డే అనేడే కాదు, జీవితాంతం గుర్తుపెట్టుకోవాలి. అలాగే వారి కష్ట సుఖాల్లో కూడా మనం భాగం పంచుకోవాలి. అదే నిజమైన స్నేహం అంటే అండి. అందుకే బంధుమిత్రులతో అంటే ముఖ్యంగా స్నేహితులతో కోపంలో పొరపాటున కూడా నోరు జారకూడదండి. ఎందుకంటే కోపం తగ్గించుకోవడానికి ఎన్నో మార్గాలున్నాయి. కానీ నోరు జారితే మాట వెనక్కి తీసుకునే మార్గాలు లేవండి. అందరూ గుర్తుపెట్టుకుంటే ఈ మాట మరి చాలా వరకు సత్సంబాలు మెరుగవుతాయి. కంటిన్యూ అవుతాయి. ఎలాంటి పొరపచ్చాలు, ఎలాంటి మనస్పర్ధలు ఉండవు గదా! అలాగే వారికి మన మాట వారికి సాంత్వన కలిగించే ఉండాలి. అంటే వారి బాధను తగ్గించేలా ఉండాలి. అంతేగాని వారికి కష్టం కలిగించేలా ఉండకూడదు. వారి బాధను రెట్టింపు చేసేలా ఉండకూడదు. అదేనండి నిజమైన స్నేహం అంటే. మరి ఈ విషయాలు అర్థం చేసుకుంటే మరి ఈ స్నేహితుల దినోత్సవానికి ఒక అర్థం ఉంటుంది. మనం విషెస్ చెప్పుకోవడానికి కూడా ఒక అర్థం పర్థం ఉంటుంది. ఊరికే విషెస్ చెప్పుకోవడం వల్ల ఉపయోగం ఉందండి? ఇలాంటి విషయాలు మనం గుర్తుపెట్టుకొని జీవితాంతం స్నేహితులతో కలిసిమెలిసి ఉండాలి గదా! మరి అదే నిజమైన స్నేహం అంటే. మరి ఈ స్నేహితుల సందర్భంగా మిత్రులందరికీ శుభాకాంక్షలు తెలియజేస్తూ, వారి కుటుంబ సభ్యులతో కలిసి సుఖ సంతోషాలతో, ఆనంద, ఆరోగ్య, ఐశ్వర్యాలతో సంతోషంగా, హ్యాపీగా ఉండాలని కోరుకుంటూ, మరో మంచి వీడియోతో మళ్ళీ మిమ్మల్ని కలుస్తానండి. హ్మ్. మీకు ఇష్టమైతే ఈ వీడియోని మరి 10 మందికి షేర్ చేయండి. అది మీ ఇష్టం. అలాగే అది మీ ఇష్టం. నా రాణా డైలీ టాక్స్‌కి సబ్స్క్రైబ్ చేయండి. అది నా కోరిక. కాబట్టి మరో మంచి వీడియోతో మళ్ళా మిమ్మల్ని కలుస్తాను. అంతవరకు సెలవు. నమస్తే అండి. సర్వే జనా సుఖినో భవంతు.